당신은 진짜 하늘을 볼 필요가 있어요. 그런 가짜 자연에서 벗어난 석자. 나랑 같이 산책할 가능은 어떨까요? 햇빛이 눈부셔서 흘리는 눈물은 가짜예요. 해를 제대로 바라보지도 못하죠. 그 친구를 만나봐야겠어요. 당신의 병이 점점 깊어지고 있어. 당신이 자연을 초록으로 그리기 전까지 이 불불 희생의 물감은 내가 압수하겠습니다. 당신의 두 분은 죽음을 향해 있어 당신의 그림은 발작을 하고 있어 당신의 슬픔, 당신의 발작 광기와 자주 나의 두 눈은 자연을 향해 있어 나의 두 손은 자연 영어를 그려 내 몸은 바람, 내 몸은 나무, 태양과 우주 이 모습 당신을 지른 가 이 물감은 영혼을 점화하는 피 당신의 몸을 살리기 위해 난 그 사람을 만나야 해 이 붓은 세상을 해체한다 당신의 물감 당신이 흘리는 피 내 영혼을 지키기 위해 당신의 영혼을 죽여야 해 당신의 영혼을 죽여야 해 슬픈 발작 광기 저주 슬픈 발작 광기 저주 광기 저주 내 몸은 우주 당신의 저주 이 붓은 이 물감은 당신이 흘리는 피 내 영혼을 지키기 위해 당신의 용돈을 죽여야 해 슬픈 바람 슬퍼하는 바람 발짝 나무 발짝하는 나무 광기 태양 광기 여린 태양 저주 우주 우주를 저주한다 당신도 들이소 저 멀리서 날 부르는 목소리가 불리품들 짓밟혀서 마음의 상처가 붉은색으로 가득 차있다 나무는 뿌리를 뻗으라는 이 땅의 강함을 거부하고 태양을 향해 솟구시라는 의지를 모이고 있다 구름은 곧 비가 되어 땅으로 추락할 것이다 하느님 크게 슬퍼서 구름을 포옹하고 있다 아무도 없는 우평신 우평신이라고 하기엔 독방이 가까운 것이다 어쩌면 사라질지도 모르는 이 글을 나는 희평에 처가 본다 빈센트 판고우의 그림에 대해서 하느님은 감사합니다.